สวัสดีครับพี่น้อง มื้อนี้ออกมาเบิ่งนา เบิ่งนา หลังจากที่บ่ได้มาเป็นเดือนนะครับ แต่แม่มะลิป่วย แต่แม่มะลิป่วยพุ้น บ่ได้มาเบิ่งนาเลย เพิ่งได้มา เสร็จงานแล้วก็มาเบิ่งนา ต้นกล้วย ต้นมะพร้าว คนบ่ได้มาบำรุงมัน ก็เลยหักเหิกหมดพี่น้อง มากับหลานๆ กับน้องบอล มื้ออื่นเพิ่นก็สิไปกรุงเทพฯ แล้วน้องบอล ไปกรุงเทพฯ มื้ออื่นบ่บอล มื้ออื่นแล้ว มื้ออื่น ไปเฮ็ดงานก่อน จั่งสิได้กลับมาเรียน แต่บ่นั้นก็เรียน กศน. เอาก็ได้เนาะ ครับ ติดต่อมาถามนำน้องเลย พ่อบุตร พ่อบุตรเพิ่นไป บรรยากาศ น้ำก็ลดลงหลายเลยพี่น้อง จบแล้วก็เรียนเทคนิคยโสแล้ว แบนเรียนเทคนิคยโส เก็บบรรยากาศมาให้พี่ให้น้องมึง โอ้ บวบบักบวบ บวบบักบวบ กะแม่บ่อยู่แล้วกะเห็นจะภาพเก่าๆ ขึ้นมาพี่น้อง ก็บ่เป็นหยัง คนอยู่ก็ต้องสู้ต่อไป โอเคพี่น้อง ถ่ายบรรยากาศให้มึง อีหยังอ่ะ มะกอกคือบ่บอล โอ้ สาก สากเอาไว้ลูก ปั๊บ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  โอเคพี่น้อง ขอบคุณหลายๆ ที่ติดตามตาหน่อย และเป็นกำลังใจให้ตาหน่อยเสมอมาเนาะ เก็บภาพบรรยากาศเก่าๆ มาให้มึง ครับผม ไปก่อน